కేంద్రపాలిత ప్రాంతమైన యానాంలో హనుమద్ వ్రతం పూజలు భక్తి శ్రద్ధలతో జరిగాయి. దివంగత వ్యాపారవేత్త కాపగంటి సూర్యప్రకాశరావు ఆత్రేయ గోదావరి చెంతన నిర్మించిన శ్రీ అభయాంజనేయ స్వామివారి ఆలయంలో ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా కాపగంటి సూర్యప్రకాశ రావు కొడుకులు మనవలు మునిమనవలు ఈ పూజల్లో పాల్గొని భక్తి శ్రద్ధలతో పూజలు చేశారు. ఆలయ అర్చకులు ఉదయం స్వామివారికి పంచామృతాభిషేకాలను భక్తి శ్రద్ధలతో నిర్వహించారు. అనంతరం లక్ష సింధూరం తమలపాకులు నిమ్మకాయల పూజలను శాస్త్రోక్తంగా నిర్వహించి స్వామివారికి భారీ గజమాలతో అలంకరణ చేశారు. ఆర్యవైశ్య సంఘం మహిళా భక్తులు లలితా సహస్రనామం శ్రీ అభయాంజనేయ స్వామివారికి హనుమాన్ చాలీసా భక్తి గీతాలు పాటించి పూజలలో పాల్గొన్నారు. పరిసర ప్రాంతాలకు చెందిన భక్తులు అధిక సంఖ్యలో పాల్గొని స్వామివారిని దర్శించి తీర్థ ప్రసాదాలు స్వీకరించారు. ఈ కార్యక్రమంలో కాపగంటి సూర్యప్రకాశరావు కుటుంబ సభ్యులు జయబాబు పర్యవేక్షణలో పూజలను నిర్వహించారు. आनंद विग्रह आनंद याचना अव्यग्रह योग योग तत्पर योग विद्यार्थ योग वेदकर्तृत्व योग शिष्टजंगात शिष्टजान शिष्टभाव सिकाधराज सुधर्मणेत्व अनुसर्वणेत्व नारायण परायणस्व जिष्णवेत्व भविष्यमेत्व रोजिष्ठमेत्व ग्रसिष्ठमेत्व स्थानमेत्व हरेत्व रुद्रानुकृतेत्व रुद्राभिसुचित्रियात्व नागकन्याभयत्व वन्दनेत्व भयात्व वेदवारगात्व अंतराज पुरुषायत्व लोकनादाय स्वाहा सुष्टुतात्व स्मशानस्थानयात्व प्रतिविद्रावण क्षमात्व पंचाक्षपरायत्व पंचमातृकात्व रंजनध्वजात्व
మహా